ކޮންމެ ގޮތެއް ވިޔަސް މި އަޅުމެން އެނގޭ މި ބްރިޖް ހުޅުވުމާއެކީގަ މި ކަހަލަ މި ޗޭންޖެސްތަކެއް އަންނާނެ ކަން. އެހެންވީމަ އަޅުމެން ފުދޭވަރަކަށް މި ދުރާލާ ތައްޔާރަށް ހުރީ. އެހެންވީމަ އަޅުމެން ގާތްގަނޑަކަށް މި ޖުލައިން ފައްޓައިގެން ވެސް އަޅުމެން އިތުރަކަށް ސްޓާފުންނެއް ނުނަގާ، ހަމަ ތިބި ސްޓާފުން އަނެއް ބޭނުންކޮށްގެން އަޅުމެން މި އޮޕަރޭޓް ކުރަމުން މި ދަނީ. އެހެންވީމަ އެކަހަލަ މި ޗޭންޖެސްތަކެއް އަދި އަޅުމެން ނުގެންނަން. ގިނަ ގައުމުތަކުގަ ހަމަ މި ދެވައްތަރެއްގެ ހަމަ މި ޓްރާންސްޕޯޓް އިންނާނެ ހަމަ މި ލޭންޑާ ސީއާ. އެގޮތަށް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ސީއަކީ ޓްރާންސްޕޯޓަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ހާއްސަކޮށް މިސާލަކަށް ލޭންޑުގަ މި ޓްރެފިކް މައްސަލަތައް ނޫނީ ކޮންޖެޝަން އެއަށް ހައްލެއް ލިބޭނެ މި ބޮޑަށް މި ސީ ޓްރާންސްޕޯޓް. ބޮޑަށް ސީ ޓްރާންސްޕޯޓް ތަންކޮޅެއް މި ބައެއް ބޭފުޅުންނަށް ކޮންވީނިއެންޓް ވެސް ވެދާނެ. މިސާލަކަށް ބިޒީ ޑޭ ނިންމާލާފަ އައިސް މި ދަތުރުމަތީގަ ރިލެކްސް މި ހަމަ ދަތުރެއް ކޮށްލާ. ދެން ބައެއް ބޭފުޅުން ބޭނުން ނުވެދާނެ، ބޭފުޅުން އަމިއްލަ އޯން މިސާލަކަށް މި އެއްޗެއް އޮޕަރޭޓް ކުރަން، ވެހިކަލް އޮޕަރޭޓް ކުރަން ބޭނުންވާ މީހުން ވެސް ވެދާނެ. އެހެންވެއްޖާމަ އަޅުމެންނަކީ ހަމަ އެކަހަލަ ސޮލިއުޝަނެއް މިހާރު ދޭ ބައެކޭ. އެހެން މީއްޗަކީ ހަމަ މި ހިދުމަތަކީ ވަރަށް ކަސްޓަމަރުންނަށް ވަރަށް މުހިއްމު ހިދުމަތެއް ގޮތަށް އަޅުމެން މި ދެކެނީ. ދެން ކުރީގަ އަޅުމެން އޮޕަރޭޓް ކުރަމުން ދިޔަ 10 ގަޑި 40، ރޭގަނޑު 10 ގަޑި 40 ވަންދެން. އެހެން މިހާރު އަޅުމެން އެކަމަށް ގެންނަ ކުޑަ ތަންކޮޅެއް ލަސްކޮށް މި އަވަހަށް ނިންމާލާ ގޮތަށް 8 ގަޑި 40ގަ މިހާރު ހިދުމަތް މެދު ކަނޑާލާނެ. މި އަޅުމެން ހަމަ މިތިބީ ހަމަ މީތި ހަމަ ކޮންޓިނިއު ކުރަން، ކަސްޓަމަރުންގެ ޑިމާންޑް އަންނަ ވަރަކަށް މި ކޮންޓިނިއު ކުރަން، ހަމަ އެއާއެކީ ހަމަ ސަރވިސް އިމްޕްރޫވްމަންޓް ކުރަންޖެހޭ ކަންތައްތައް ވެސް ހަމަ ކުރިއަށް ގެންދަން އަޅުމެން. ދެން ނިންމާލަމުން އަޅުމެން ހަމަ ކަސްޓަމަރުންނަށް ވަރަށް ބޮޑަށް މި ޝުކުރު އަދާކުރަން. ހާއްސަކޮށް އަދި މިހާރު ހަމަ އަޅުމެން ހަމަ ކުރީވެސް ދަތުރުކުރި ވަރަށް ހަމަ ރެގިއުލަރ ކަސްޓަމަރުން ހަމަ ޓާމިނަލު ވެސް ހަމަ ދިމާވޭ. އެހެން އަޅުމެންގެ ހިދުމަތް ބަލައިގަނެ ހަމަ އަޅުމެންނާ އެކީގަ މި ހިދުމަތުގަ ދެމިތިބޭތީ ހަމަ ކަސްޓަމަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަދާކުރަން. ދެން އަޅުމެން ހަމަ މި ހިދުމަތުގަ ހަމަ އެއްދުވަހު އަނެއް ދުވަހު ހިދުމަތް ރަނގަޅު ކުރުމުގަ އަޅުމެން ހަމަ ދެމިތިބޭނެ ކަމުގެ ޔަގީންކަން އަރުވަން ކަސްޓަމަރުންނަށް.